సో ఫస్ట్ లెట్ అస్ స్పీక్ అబౌట్ A1 మిల్క్ అండ్ A2 మిల్క్. సో పాలలో ఎనీవన్ హూ హాస్ లిటిల్ థాట్ అబౌట్ దిస్ ఇష్యూ, రెడ్ అబౌట్ దిస్ ఇష్యూ, విల్ నో దట్ దేర్ ఆర్ 2 టైప్స్ ఆఫ్ మిల్క్ విచ్ ఆర్ అవైలబుల్, దట్ ఇస్ A1 మిల్క్ అండ్ A2 మిల్క్. So what is the difference between A1 milk and A2 milk? Earlier, all milk, just 150-200 years ago, all milk was mostly A2 milk. But there has been a gene mutation in some cows and led to another strain of cows which produce A1 milk. So what is the difference? Ante milk has protein. So what is a protein? It is a chain of amino acids. So ee amino acids chain lo just one point lo teda vachindi. Akkade em jarigindi, proline undalsina chotu A2 milk lo mundu anni dantlo proline undindi. Instead of that it has changed to histidine. So just this one difference, okka full garland lo okka poosa maatrame maaripoyindi. కానీ దానివల్ల ఏం జరుగుతుంది, మన దేహం లోపల వెళ్ళిన తర్వాత డ్యూరింగ్ ద ప్రాసెస్ ఆఫ్ డైజెషన్ ఇట్ స్ప్లిట్స్ అప్ అండ్ ఫార్మ్స్ అ టాక్సిక్ కెమికల్. సో ఈ చైన్ A1 మిల్క్ తీసుకున్నప్పుడు, డైజెషన్ అయినప్పుడు ఈ హిస్టిడీన్ ఉండే చైన్ ఏమవుతుంది, ఇట్ ఈస్ అ టాక్సిక్ కెమికల్ ఇన్సైడ్ అవర్ బాడీ. సో దానివల్ల ఏం అవుతుంది, కొందరికి the reaction might be as mild as just diarrhea, kondarki milk intolerance untundi. So em avutundi, paal teeskona ventane gas vachedi, deplu vachedi, indigestion ayedi, loose motion ayedi. So such kind of effects might be seen. That is the mildest effect antunanante, as serious conditions as autism can happen because of A1 milk. So ఇక్కడ వచ్చే టాక్సిక్ సబ్స్టెన్స్ ఇస్ వెరీ సిమిలర్ టు ఓపియం ఇన్ ఇట్స్ ఎఫెక్ట్. ఇట్ ఇస్ లైక్ ఎన్ ఓపియాయిడ్ సబ్స్టెన్స్. సో ఏమవుతుంది, మైండ్ని డల్ చేస్తూ పోతుంది. అల్జైమర్స్ లాంటి రోగాలు, అల్జైమర్స్ అంటే వయసు అవుతుండగా మర్చిపోయేది, నేనెవరు అనే గుర్తుపట్టకుండా ఉండేది. సో అల్జైమర్స్ అండ్ ఆటిజంకి కూడా A1 మిల్క్ హ్యాస్ బీన్ లింక్డ్. So such serious effects can happen by consuming A1 milk. So that makes us decide A1 milk ante manchidi kaadu. So A1 milk is produced by the Jersey cows. Mana Bharata Deshamlo luckily we still have few Desi cows left. So Desi cows produce A2 milk. So the difference you know now between Desi cow milk and Jersey cow milk. Again, why are everyone promoting Jersey cow milk? Because Jersey cows aithe meeku average 20 liters paalu isthayi oka sariki, kani A2 cows aithe hardly 2 to 4 liters of milk isthayi. Chaala manchi breed giru ala teeskunna meeku around 8 to 10 liters maximum anta paalu. So because of that, in the industry, most people have only Jersey cows and andaru vaadukunnaru meek packet lo dorike paalanta Jersey cow milk. What is the composition of this Amul and this packet milk? It's a mixture of all these. Very few people have Desi cows now, so it's all Jersey milk. And it is processed in some way? Yes, again it undergoes a lot of processing. First pasteurization, then they skim the milk, remove the fat, add the fat, all different kinds of processes. So all packet milk are A1 milk. So when we are talking about milk and the hormone imbalance it causes, first issue we spoke about is early menarche.
second major problem seen in women, been mentioning it since the first day, PCOD or polycystic ovarian disease. Rough diagram. So usually in a regular balanced cycle there is such a complicated hormone cycle which is happening, starting from the brain lopal unde gland lo nunchi gonadotropin releasing hormone ostundi, akkadi nunchi pituitary pain act avutundi, pituitary then releases FSH and LH, follicle stimulating hormone and luteinizing hormone. So pituitary acts, this FSH will act on the ovaries. So what happens, every month one or two eggs start developing. So first nunchi meer putinappudu nunchi lopala eggs are there, but their development has been halted, pause ayi, pause state lo undadi. Every month ee FSH action ayinappudu ovaries paina one egg starts to develop. And slowly it forms a nice bubble form ayi, adu rupture ayi egg bayataku vastundi and then enters the fallopian tube. Fertilization jarigithe em avutundi, you conceive, become pregnant. But if fertilization does not happen, then what happens, daniki mundu this LH also acts on the ovary, and because of that action there is progesterone which is secreted. Otherwise estrogen also the ovary secretes. So because of the result of progesterone acting on the uterus em avutundi, ikkada baaga cushion laga ready avutundi, then kosamo if there is fertilization for the baby to grow, baaga manchiga comfortable ga bed laga tayar chesi pettundi body. కానీ ఫర్టిలైజేషన్ జరగలేదంటే వితిన్ 48 hours స్పాన్ మాత్రమే ఉంటుంది ఫర్ ఫర్టిలైజేషన్ టు టేక్ ప్లేస్. ఇఫ్ దట్ డస్ నాట్ హ్యాపెన్ ఇన్ ద నెక్స్ట్ 1 week ది లెవెల్ ఆఫ్ ద హార్మోన్స్ రెడ్యూస్ అండ్ ఇక్కడ రెడీ అయిన బెడ్ మొత్తము ఇట్ ఈస్ మేడ్ ఇన్ టు స్మాల్ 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 పీసెస్గా డైజెషన్ లాగా జరిగి బ్లడ్ రూపంలో పీరియడ్స్గా బ్లీడింగ్గా జరుగుతుంది. దిస్ ఇస్ వాట్ షుడ్ హ్యాపెన్ నార్మలీ. But PCOD ante emi, the whole cycle is upset. Hormones anni yer peruga unnai, edo ekku untundi edo takku untundi edi emani artham kaakunda untundi. So what happens, multiple lot of eggs start developing but none of them are rupturing properly. So mottamu ovary anta neelu gullal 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 ga vaapochi untundi, danne antaru poly సిస్టిక్. పాలి అంటే మల్టిపుల్, సిస్ట్ అంటే నీళ్లు గుళ్ళ, ఓవేరియన్ డిసీజ్. సో అప్పుడేమవుతుంది, ఈ హార్మోన్స్ ఎక్కువ ఉండే దాని వల్ల ఏమవుతుంది, ఒక్కొక్కసారి ఎండోమెట్రియం చాలా థిక్గా పెరిగిపోతుంది. నెలకు అయితే అది ఆగి రెగ్యులర్ 3-4 days బ్లీడింగ్ ఉంటుంది. కానీ ఇఫ్ ఇట్ గ్రోస్ టూ మంత్స్ త్రీ మంత్స్ వరకు పీరియడ్స్ రాకుండా ఎప్పుడో 4 నెలలకు వచ్చినప్పుడు ఏమవుతుంది, ఇది చాలా ఎక్కువ పెరిగిపోయి అన్కంట్రోల్డ్ బ్లీడింగ్ అవుతూనే ఉంటుంది. 20-30 days అయినా బ్లీడింగ్ ఆగకుండా ఉంటుంది. అండ్ దిస్ ప్రాబ్లమ్ నౌ 30-35% ఆఫ్ ద విమెన్ ఆర్ సఫరింగ్ ఫ్రమ్. ఇట్స్ నాట్ అ రేర్ కండిషన్, 100లో 30 మందికి ఇలాంటి ఇబ్బందులు ఇప్పుడు ఉన్నాయి. కొందరికి తొందరగా అవుతుంది, 15 రోజులకే మళ్ళా పీరియడ్స్ వస్తుంటుంది. కొందరికి రానే రాదు, వస్తే బ్లీడింగ్ కాకుండా ఉండొచ్చు, లేకుంటే హెవీ బ్లీడింగ్ కావచ్చు. యాజ్ అ రిజల్ట్ ఆఫ్ దిస్ ఏమవుతుంది, ఎగ్ సరిగా రిలీజ్ కావట్లేదు. సో అప్పుడేమవుతుంది, వి ఫేస్ ద నెక్స్ట్ ప్రాబ్లమ్. ఇన్ఫర్టిలిటీ, యాజ్ ఐ ఆల్రెడీ సెడ్, ఆన్ ద అదర్ హ్యాండ్ మెన్లో ద స్పర్మ్ కౌంట్ ఈస్ రెడ్యూసింగ్ బికాస్ వాళ్ళ బాడీలో టెస్టోస్టిరోన్ లెవెల్ సరిగ్గా ఉంటే దెర్ ఇస్ ప్రొడక్షన్ ఆఫ్ స్పర్మ్స్. బట్ బికాస్ ఆఫ్ ఎక్స్టర్నల్ హార్మోన్స్ త్రూ అవర్ ఫుడ్ అండ్ మిల్క్,
అది కూడా ఎంబ్యాలెన్స్ అయిపోయి స్పర్మ్ ప్రొడక్షన్కి సరి అయిన ఎన్విరాన్మెంట్ ఉండదు. సో బికాస్ ఆఫ్ లో స్పర్మ్ కౌంట్, పిసిఓడి ప్లస్ లో స్పర్మ్ కౌంట్ పిల్లలు పుట్టేదానికే కష్టంగా ఉంది. ముందు దర్ యూస్ టు బి ఎక్సెస్ పాపులేషన్, ఎక్సెస్ వాజ్ ద మోర్ ప్రాబ్లమ్. అందరికీ 5, 6, 7, 8 పిల్లలు పుడుతూనే ఉంటున్నారు. ఇప్పుడు ఆపోజిట్ అయిపోయింది, పిల్లలు పుట్టేదే పెద్ద కష్టం. దానికి ఏంటంటే సర్కస్ చేసుకొని కష్టపడి ఇన్ఫర్టిలిటీ సెంటర్స్ ఊరూరికి రోడ్కి వచ్చేస్తున్నాయి. అవి ఎన్ని ఉన్నాయంటే ఎవరికి తెలియదు, ఏది మంచిది ఏది మంచిది కాదు అని చెప్పలేము. అన్ని ఇన్ఫర్టిలిటీ సెంటర్స్ వచ్చేసాయి. అండ్ అంత సర్కస్ చేసిన ఇట్స్ సంథింగ్ ఆర్టిఫిషియల్ అండ్ ది సక్సెస్ రేట్ ఇస్ వెరీ వెరీ లెస్. బట్ అందరికీ నాకు పాప కావాలి, నాకు బాబు కావాలి అనే ఆ సెంటిమెంట్ని యూజ్ చేసుకొని బాగా డబ్బులు చేసుకుంటున్నారు. 3 లక్షలు, 4 లక్షలు, 5 లక్షలు ఒకసారికి. అది ఫెయిల్ అయితే మా తప్పు కాదు, మేము ఆల్రెడీ చెప్పాము సక్సెస్ అయ్యేది చాలా తక్కువ, మళ్ళా చేసుకోండి మళ్ళా చేసుకోండి అని చెప్పుకుంటాం. దాని ముందు ఇంజెక్షన్లు, దాని తర్వాత ఇంజెక్షన్లు, రోజు అది ఒక టార్చర్ లాగా స్టార్ట్ అయిపోతుంది. సో దిస్ is the next biggest problem which we are facing. కొందరికి నాచురల్గా కన్సీవ్ అవుతారు, లేకుంటే కష్టపడి ఇన్ఫర్టిలిటీ ట్రీట్మెంట్ తీసుకొని కన్సీవ్ అయినా నెక్స్ట్ ప్రాబ్లమ్ ఇస్ ప్రెగ్నెన్సీ. సో నాచురల్గా సహజంగా ఉండాల్సింది ప్రెగ్నెన్సీ అనేది, ఇట్స్ అ నార్మల్ స్టేట్, ఇట్స్ నాట్ ఎ డిసీజ్. బట్ ఇప్పుడు దాన్ని కూడా ఒక రోగం లాగా చూస్తున్నారు. మాటకు ముందు అబార్షన్ అయిపోతుంది, రిపీటెడ్ రికరెంట్ అబార్షన్స్ అయ్యేది చాలా కామన్ అయిపోయింది. వై? బికాస్ టు మెయింటైన్ ప్రెగ్నెన్సీ యూ నీడ్ అ హార్మోన్ బ్యాలెన్స్. హార్మోన్ ఇంబ్యాలెన్స్ ఉంటే ద ఛాన్సెస్ ఆఫ్ అబార్షన్ ఇస్ ఆల్సో ఇంక్రీజ్. సో ఏమవుతుంది, బెడ్ రెస్ట్లోనే మొత్తం ప్రెగ్నెన్సీ కష్టపడి మళ్ళీ ఎక్స్టర్నల్ ట్యాబ్లెట్స్ వేసి కింద స్టిచ్చెస్ వేసి ఏమేమో చేసి ప్రెగ్నెన్సీ ఎలాగో అలా జరిగిపోతుంది. దాంట్లో మళ్ళా ప్రెగ్నెన్సీలో బీపీ వచ్చేది ఎక్కువైంది, ప్రెగ్నెన్సీలో షుగర్ వచ్చేది, థైరాయిడ్ ఉండేదాని వల్ల గ్రోత్ ఆఫ్ బేబీ సరిగ్గా లేకుండా ఉండేది. ఆల్ దీస్ ఎక్స్ట్రా అడిషనల్ కాంప్లికేషన్స్ ఆర్ ఆల్సో దెర్. దెన్ వీ కమ్ టు ద నెక్స్ట్ స్టెప్ విచ్ ఇస్ డెలివరీ. అది అయితే ఇంకా పెద్ద క్వశ్చన్ మార్క్ అయిపోయింది. సి సెక్షన్ హ్యాస్ బికమ్ నార్మల్, నార్మల్ హ్యాస్ బికమ్ సో రేర్ దట్ ఇట్ ఈస్ కన్సిడర్డ్ అబ్నార్మల్. సో నా ఫ్రెండ్ నా కొలీగ్ అనాలి, యోగా నేర్చుకుంటున్నప్పుడు ఒక ఆడ క్లాస్కి వస్తుంది. సో ఆడ చెప్పింది నాకు, నేను 9 మంత్స్ వరకు మొత్తం నేను ప్రెగ్నెన్సీలో యోగా చేశాను అని చెప్పాను. నేను అన్నాను, ఓకే వా, మీరు అంత రెగ్యులర్గా యోగా చేస్తున్నారంటే 99% మీకు నార్మల్ డెలివరీ అయింది. అయ్యో లేదు మేడం, నేను ట్రైయే చేయలేదు, ఆ రిస్కే తీసుకోలేదు, నేను డైరెక్ట్ నేనే సిజేరియన్కి వెళ్ళిపోయాను అని అనేది. సో ఆవిడేమనుకుంటుంది, నార్మల్ డెలివరీ రిస్క్ అంట. అది ఎలానో నాకు అర్థం కావట్లేదు. ఎప్పుడైనా మీరు డాక్టర్ దగ్గర ఏదైనా ఆపరేషన్ చేయించుకోవాలంటే దే విల్ మేక్ యూ సైన్ అ రిస్క్ కన్సెంట్. కానీ ఇప్పుడు నార్మల్ డెలివరీ రిస్కీ అనుకుంటుంది, సిజేరియన్ నేనే చేసుకోవాలని తనే. సో అలాంటి మెంటల్ స్టేట్లో ఇప్పుడు ఉన్నాం. ఇట్స్ నాట్ జస్ట్ ద డాక్టర్స్, చాలామంది సిజేరియన్ ఎందుకు ఎక్కువైందంటే డాక్టర్స్కి సిజేరియన్ చేసేది ఈజీ, డబ్బులు ఎక్కువ వస్తాయని వాళ్ళే అలా చేసేస్తున్నారు అంటున్నారు. దట్ ఈస్ వన్ రీజన్. బట్ కీపింగ్ దట్ అసైడ్, డూ వీ హ్యావ్ ద స్ట్రెంగ్త్ టు హ్యావ్ అ నార్మల్ డెలివరీ? నప్పి భరించే శక్తి లేదు, మజిల్స్లో పుష్ చేసే శక్తి కూడా లేదు. వీఆర్ సో వీక్, మాకు లంగ్ కెపాసిటీ కూడా లేదు, స్టామినా లేదు, ఏమీ లేకుండా ఉన్నప్పుడు, మొత్తం ప్రెగ్నెన్సీ అంతా బెడ్ రెస్ట్లో పేషెంట్ లాగా ఉన్నప్పుడు, వేర్ విల్ వీ హ్యావ్ ద స్ట్రెంగ్త్ టు పుష్ అవుట్ ద బేబీ అండ్ బేర్ దాట్ పెయిన్? అది కూడా లేదు. సో ఎలాగో డెలివరీ జరిగింది, సిజేరియన్ కానీ నార్మల్ డెలివరీ కానీ జరిగింది అనుకోండి. అండ్ ఆల్సో వన్ మేజర్ రీజన్ ఇస్ ద హౌ అన్సైంటిఫిక్లీ వీఆర్ డూయింగ్ ఇట్. సో గ్రావిటీ ఏ డైరెక్షన్లో యాక్ట్ అవుతుంది? Downwards, right? So you throw anything up, it will come down because of gravity. So earlier days, delivery lo, we used to use gravity to help us with the delivery. So the ladies would pine inchi, oka rope would be hanging, dani patkoni when they squat,
automatically the gravity would help pull the baby out. Along with pushing force from the abdomen, baby would come out easy. కానీ ఇప్పుడు ఏం చేస్తున్నాము, డైరెక్ట్ టేబుల్ పైన 90 degrees టు ద గ్రావిటేషనల్ ఫోర్స్ చేస్తున్నాము. సో గ్రావిటీ యాక్షన్ బికమ్స్ జీరో, వీఆర్ రిఫ్యూజింగ్ ద హెల్ప్ ఆఫ్ నేచర్. సో ఏమవుతుంది, ఇంకా ఎక్కువ ఫోర్స్ వేయాలి, ఇంకా ఎక్కువ ప్రెషర్ వేయాలి, కష్టం అవుతుంది. సో వీఆర్ థింకింగ్ వీ హ్యావ్ ప్రోగ్రెస్డ్, వీఆర్ సేయింగ్ వీఆర్ టెక్నాలజికలీ అడ్వాన్స్డ్, ఇది వచ్చింది అది వచ్చింది, USG చేస్తాం ఇది చేస్తాం, బట్ బేసిక్ సైన్స్ గ్రావిటీ ఏ డైరెక్షన్ ఉందని దాన్ని కూడా నెగ్లెక్ట్ చేసి మన కన్వీనియన్స్ కోసము టేబుల్ వేసుకొని ఫర్ ద డాక్టర్స్ కన్వీనియన్స్ వీఆర్ డూయింగ్ దట్. నెక్స్ట్ వి కమ్ టు లాక్టేషన్. వెన్ యూ హ్యావ్ ఎ నార్మల్ డెలివరీ, ఆటోమేటిక్లీ మీ బ్రెయిన్లో లాక్టేషన్కి అవసరం ఉండే హార్మోన్స్ స్టార్ట్ గెటింగ్ సెక్రీటెడ్. But when you do that artificially, lactation stimulates sariga kaadu. So cesarean aithe meeku paalu takku unde saadhithulu ekku untayi. Adi kaakunda because we have not eaten nutritious food, milk production for the baby is also reducing. What is the importance of mother's milk? Deentlo unde enta immunity ichcheenta shakti inka deentlono ledu. Talli paallo unde యాంటీబాడీస్ ఎస్పెషలీ ఫర్ ద ఫస్ట్ 6 months ఇంకేది అవసరం ఉండదు అదర్ దెన్ మదర్స్ మిల్క్ టు ప్రొవైడ్ న్యూట్రిషన్ ఫర్ ఆల్ ద గ్రోత్ అండ్ టు ప్రొవైడ్ ఇమ్యూనిటీ అగేన్స్ట్ ఆల్ ద ఇన్ఫెక్షన్స్. కానీ 6 months వరకు పాలు ఇచ్చేంత ఓపిక కూడా లేదు. 3 months అయిపోయిందా నా మెటర్నిటీ లీవ్ అయిపోయింది, పిల్లల్ని సమ్ అట్లీస్ట్ లీవ్ ఇట్ విత్ దేర్ పేరెంట్స్, లేకుంటే డే కేర్ అని క్రీచ్ అని.